閣一个經啊，4.18.176啦，佛講啊，比丘們，這个比丘有信心的，若是伊愛一項物件，應該愛按呢款。希望我會對那個沙利布達、舍利弗啊，佮摩訶蘭那目犍連。比丘們，沙利布達佮摩訶蘭那是我的比丘地主的模範佮榜樣。比丘們，若是一个比丘尼有信心的，若是伊愛一項物件，應該愛按呢款。希望我會對那個契瑪佮烏巴拉瓦那。比丘們，契瑪佮烏巴拉瓦那是我的比丘尼地主的模範佮榜樣。啊，這个經啊，你會看著啊，佛伊伊看這个沙利布達佮摩訶蘭那誠懸啦，所以伊叫伊的弟子講，汝人比丘啊，應該對那個啊，這个沙利布達、舍利弗啊，佮摩訶蘭那、目犍連啊，啊，了有的人無明白啊，啊，伊人會愛看衰這个沙利布達啦，舍利弗，啊，伊人講這个啊，舍利弗的智慧無夠，啊，tapi 這个無影的啦，佛佇這个經啊，佛無講叫伊的比丘啊，啊，對蝦米菩薩啊，伊無講，啊，伊是叫伊人對這个啊，舍利弗達尊者啊。